지금 이 타자기는 올리베티 레트라 32인데 이게 이태리 아마 타자기 이태리에서 나온 건데 이 에리트 타자기야. 100이라고 되어 있죠. 이게 눈금자가 100이라고 되어 있는 건 에리트, 그러니까 글자 간격이 에리트급이에요. 그래서 요거는 이불식입니다. 이게 고무 패킹이고 뭐 다 사가가지고 이 세척을 해야 돼요. 이런 거 이렇게 이게 패킹이 이렇게 녹아내려가지고 이렇게 떡이 되는 거예요. 이게 안 좋은 이게 이틀째 메이드 바이 이틀째 저게 안 돼 있네. 올리베트인데 다 좋은데 이게 이런 게 문제예요. 파킹 다 없어졌죠. 발 한쪽만 이렇게. 이 타자기가 오래되면은 지저분해집니다. 그래서 수리하는데 아주 신경질 나는 타자기. 이것도 참 이게 원래 육각 렌치로 되어 있는데 이게 일자로 박아놓은 거 보니까 브라질에서 생산이 된 거예요. 이 일자로 이 육각이 이 사이즈가 안 맞으니까 별 렌치가 원래 들어가 있는데 이태리처럼 들어가 있는데 이게 나중에 브라질에서 나오면서 이게 일자로 드라이브로 넣어가지고 작업을 할 수 있도록 해놓은 거예요. 세척을 하려면 이걸 다 분해를 해야 돼요. 올리베트는 대가리 분해를 완전히 해서 세척을 하고 점검을 하십시오. 이건 또 나사가 한쪽이 빼먹은 없네. 이제 이런 거 나사 찾는 게 이제 맞춰 넣는 게 일입니다. 이게 입어쓰기다 보니까 이게 올라올 때 탁 하면 이게 탁 충격 때문에 깨지는 경우가 많았어요. 그래서 이거는 수리할 때 항상 들어오면은 세그멘트가 이게 충격이 가서 깨지지 않았는지 확인을 하고 수리를 하셔야 됩니다. 그냥 이거 확인 안 하고 깨진 거 모르고 수리 받았다가는 나중에 이거 다 갈아야 돼요. 올리베트는 타자기를 그러니까 분해하는 것부터 타자기 수리하는 거예요. 그래서 항상 이 분해를 잘 해야 됩니다.
이걸 부드럽게 빼야지. 어거지로 막 빼면은 안이 휘어져요. 그래? 이런 타자기는 수리의 기본이 분해를 잘 하는 거예요, 순서대로. 이것까지는 분해 안 하겠습니다. 이것까지 분해하면 일이 많아요. 이게 또 나사도 빼먹었네. 그러니까 여기는 있죠, 그죠? 여기는 없죠. 이런 게 짜증난다니까. 이게 조립할 적에, 그러니까 이 오래된 타작인데 이게 조립할 적에 막 덤성덤성 했거나 아니면 이거 빼먹었거나 이런 나사 구하기 힘들어요. 이게 딱 맞는 게 다 일자에다가 이것도 일이 엄청 많아진 것들. 옛날에 이런 타작이 수리 들어오고 이러면은 정말 열받아가지고 뭐 진짜 수리하면서 씨발씨발 그랬다니까. 그러니까 우리 같이 이게 그 타자기 부품을 속속들이 알고 있는 그 사람들은 수리를 하게 되면은 이게 한 개만 없어져도 다른 나사가 이게 안 맞으면은 같은 모양이 아니면은 찜찜해요. 다른 나사를 받기가. 근데 이 타작은 다 인치거든요. 이 나사 미리 인치인데 그게 귀찮다고 그냥 우리 미리 나서 십자 있죠. 그걸 갖다 때려 박는다고. 그러면은 이 타작이 원래 그 나사가 없기 때문에 뭔가 격이 떨어지는 거예요. 그래서 수리를 할 때는 항상 제 부품, 제 나사 대부분 그런 걸 잘 안 지킵니다. 이게 보면 한글 타작이 그 이불식이거든요. 이게 이거 개조한 거예요. 이게 이불식으로 원래는 사불식인데 사불식에서 했는데 이불식을 개조를 하면서 이걸 집어넣어놓은 거. 이게 참나. 그나마 이거는 그래도 괜찮은 편이에요. 충격을 더 먹는데 스탠다드는 이게 올라올 때 쾅 올라오니까 이 세그멘트가 충격이 잘 깨졌어요. 이 올리베트가 커브 자체도 그 중물이 아니고 다이캐스팅이라 그래가지고 압출로 찍은 거예요. 이 그때 당시에 이게 다이캐스팅이란 말을 이 타자기를 보고 이제 그 다이캐스팅이란 걸 알았거든요. 그러면 그런 그 프레스 기술이 있구나. 그때 아는 거지 이게. 그래서 근데 다이캐스팅은 충격이 약해요. 그 아무래도 그 프레스 꽉 그거 해서 털을 뜯기 때문에 생명을 냈기 때문에 충격이 康 오면 케이스가 쫙 깨지는 거야. 금속치고는. 이제 요거는 이제 분해 준비가 됐습니다. 자, 요거는 이제 사불식입니다. 요것도 이제 오래돼가지고, 이거는 뭐 완전 곰팡이까지 피었죠, 그죠? 요거 뭐 곰팡이 펴가지고 난리도 아니에요. 자, 요것도 이제 분해 세척을 해서 싹수를 해야 됩니다. 이 보면 녹아서 요즘은 이제 이런 파킹 기술이 좋아가지고 재질이 좋아서 우레탄으로 이렇게 하면 되는데 우레탄도 여기 맞는 거 찾으면 없어요. 그래서 우레탄을 해서 다 만들어서 끼워야 됩니다. 그게 또 수리하라 그러면 차라리 편한데 그런 거 만들려고 그러면 또 띠발띠발 욕 나오죠. 그래도 어떡합니까? 이거 뭐 믿고 맡긴 건데
타자기 다운 타자기로 만들어서 살려야죠. 그러니까 이게 케이스가 다이캐스팅이에요. 이 팍 찍은 거예요, 이게. 다이캐스팅이 아마 올리베트사에서 처음에 했을 거예요. 그 올리베트사에서 다이캐스팅이라는 걸 그 기술을 공정을 써서 이렇게 만든 것 같아요. 그때 당시만 해도. 상당히 심플했죠. 가볍고. 근데 이제 유독이 파손이 많더라고. 이게 그 올리베티 요런 게 수리 들어오는 거 보면은 뭐 예외 없이 뭐 파손대가 들어오는 게 많았어요. 케이스가. 그나마 타자기가 그때 당시만 해도 이게 비싸면은 그 알곤 용접, 그때는 알곤 용접도 참 드물었어요. 알곤 용접해가 살렸을 건데 그때는 타자기가 흔하던 시대라서 그냥 뭐 폐기하든지. 요거는 발통이 다 있네. 이게 있어야 했는데 아까는 이게 3개는 없죠, 그죠? 멍텅구리가 된 거예요. 이거 없으면 이것도 만들어내야 되는데. 그래서 이런 게 안 좋은 거예요. 고무 재질도 안 좋고, 우레탄을 해놔서 뭐 튼튼하죠. 우레탄은 오래 가고. 완전 녹슬어지. 이게 녹 다 슬었어, 이게. 녹 다 슬어. 이런 걸 수리하려면은, 원래는 이거 다 빼야 되는데, 이거 언제 빼고 있어요? 이거 브러쉬가 싹 밀어야 돼, 이게. 그러니까 미니 건들 가지고, 여기 브러쉬를 싹 작업해야 되는 거예요. 이것도 보면은, 이것도 이제 브라질에서 온 거니까 일자겠죠, 이게. 이것도 그나마 또 한쪽이 풀렸어요. 이건 그나마 나사가 다 있네. 이렇게 놀죠, 이게. 이게 많이 흔들리는 거예요. 그러니까 이걸 조정하는 게 굉장히 힘듭니다. 이게. 타자 치는 데는 문제가 없어요, 이게. 근데 이제 흔들리니까 아무래도 수리하는 입장에서는 이 유격이 많으면 기분이 더럽죠. 그래서 꼼꼼하게 하는 거예요. 수리를 할 때. 우리한테는 이게 이 정도 흔들리는 거 용납이 안 됩니다. 진짜 기계가 뚜둑 맞은 거는 뭐 눈 가리고 아웅 하는데 이런 거 같은 경우는 기본적으로 용납이 안 돼요. 못이 박힌다. 이거 가스가 박힌 것 같아. 이런 게 싫은 거야. 가시 박히면 한 번씩 탁 박히면 얼마나 아픈지 그냥 깜짝깜짝 놀라는. 다 이 녹슬어 가지고. 이런 타자기 수리하라 그러면 하겠어요? 못합니다, 이게.
다, 이 다 곰팡이. 싹 빼야 되겠죠, 이걸? 이거는 나사가 다 있어요. 이게 다 있어서 이건 뺄 필요가 없습니다. 요것도 에디터죠. 이 눈금 배그로 됐으니까 요런 거는 한글 개조 같아요. 이게 녹이 쓸어가지고 요거는 4월식 자판이죠. 요거는 자판이 요 4번씩이죠, 이게. 아까는 2번씩이고. 그리고 여기 일자가 없어요. 이 타자기는 일자가 없어요. 여기 잘 안 쓰는 이꼴 표시, 그거는 없애버리고, 여기다 일자를 붙여놨어요. 이거도 이제 세척을 해야 되겠죠. 이런 거는 요게 이 타자기 영문을 사가 개조하시려고 간혹 문의 오시는 분인데 이거 보고 잘 사야 됩니다. 요거는 100원을 된 거 사셔야 돼요. 파이카는 90으로 되어 있기 때문에 그거 사시면은 한글 개조하면 글자가 벌어져 버려요. 요거는 새거급인데 이걸 모르시고 구매를 하신 것 같아요. 제가 봤을 때는 비싸게 구매했는데 이게 거의 새급이나 마찬가지거든요. A급인데 이게 왜 한글 개조가 안 되냐면 이게 보면은 이거 80이죠. 90이죠. 그죠? 아까는 100인데 이건 파이카라는 얘기예요. 같은 타작인데 파이카는 한글을 개조하면은 글자를 치면은 뭐 이런 거 치면 글자가 벌어지니까 한글로 쭉 들지가 않습니다. 그래서 이거는 큰 할자가 들어가야 돼요. 그래서 요거는 그냥 가져가는 걸로 깨끗하기 때문에 손댈 필요는 없습니다. 올리베트는 여기까지